అమ్మా నాన్నలు మందలించారనో చదువులో మార్కులు తక్కువ వచ్చాయనో విద్యార్థులు ఆత్మహత్యలు చేసుకుంటున్నారు. జాతీయ నేర గణాంకాల విభాగం ప్రకారం దేశంలో ప్రతి 42 నిమిషాలకు ఒక విద్యార్థి తనువు చాలిస్తున్నాడు. విద్యార్థుల ఆత్మహత్యలు ఏటా 4% చొప్పున పెరుగుతూ ఉండటం ఆందోళన కలిగిస్తోంది. గత దశాబ్ద కాలంలో విద్యార్థుల ఆత్మహత్యలు ఏకంగా 65% పెరిగాయి. 2013లో 8423గా ఉన్న ఈ సంఖ్య 2023 నాటికి 13892కు చేరింది. మార్కులు, ర్యాంకుల కోసం తీవ్రమైన పోటీ, కుటుంబం నుంచి వచ్చే ఒత్తిడి, ఆర్థిక సమస్యలు, భవిష్యత్తుపై ఆందోళన వంటివి ప్రధాన కారణాలుగా ఉన్నాయని నిపుణులు విశ్లేషిస్తున్నారు.